హాయ్ అండి, వెల్కమ్ టు ఆర్ఎస్ఎల్ఈ హోమ్స్. నేను మీ రేఖ. ఈరోజు వీడియోలో మనం చిన్నపిల్లలకి జ్వరం కానీ జలుబు కానీ దగ్గు కానీ వచ్చినప్పుడు వారికి రిలీఫ్ కోసం జలుబు తగ్గడానికి జ్వరం తగ్గడానికి ఎలా మనం నార్మల్గా వాళ్ళ కర్రీస్లో వాడే మిర్చి పౌడర్ కన్నా ఇలా రెడీ చేసుకున్న ఈ పౌడర్ని వాడడం వల్ల వాళ్ళు ఈ జలుబు జ్వరం తొందరగా తగ్గడానికి హెల్ప్ఫుల్గా ఉంటుంది. సో లేట్ చేయకుండా మనం ప్రాసెస్ అనేది స్టార్ట్ చేద్దాం. సో దీనికి కావాల్సిందల్లా ఓమ, మిరియాలు, ఇలాచి, మిర్చి, లవంగ, దాల్చిన చెక్క, జీరా. సో మధ్యలోది ఇది ఓమాకు పౌడర్, సో ఓర్గానో అంటారు. సో దీన్ని ఎలా రెడీ చేసుకోవాలో ఇంట్లో నేను ఆల్రెడీ ఒక వీడియో అప్లోడ్ చేశాను. సో ఆ వీడియో లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి ట్రై చేయండి. సో వీటన్నిటిని మనం ఇప్పుడు ఒక బౌల్ పెట్టేసి దాంట్లో డ్రై రోస్ట్ చేసుకోవాలి. సో ఇక్కడ నేను ఆర్గానోని వదిలేసి మిగతా వాటన్నిటిని స్టవ్ మీద బౌల్ పెట్టేసాను కదా, దాంట్లో వేసుకొని సిమ్లో పెట్టి నెమ్మదిగా వేయించుకోవాలి వీటిని. సో హై ఫ్లేమ్ యూజ్ చేయకండి, లో ఫ్లేమ్లోనే నెమ్మదిగా దీన్ని రోస్ట్ చేసుకోవాలి మనం. సో ఇక్కడ మిర్చి యాడ్ చేశాను కదా, డ్రై మిర్చి. మీ బేబీ 1 ఇయర్ ప్లస్ ఉంటే యాడ్ చేయండి, లేకపోతే మీరు స్కిప్ చేయొచ్చు. సో మా బేబీ 2 ఇయర్స్ ఉంది, సో అందుకే నేను ఇలా 2 మిర్చీలు యాడ్ చేశాను. సో వీటన్నిటిని మనం ఒక అరోమా వచ్చే వరకు వేయించుకోవాలి. సో నార్మల్గా మిర్చి పౌడర్ కన్నా మనం ఇలా పౌడర్ చేసుకొని వాళ్ళకి వాడడం వల్ల వాళ్ళలో ఇమ్యూనిటీ లెవెల్స్ పెరుగుతాయి, దాంతోపాటు వాళ్ళ గొంతు అనేది రిలీఫ్గా మారుతుంది. సో ఎక్కువగా వాడకూడదు దీన్ని, ఒక చిటికెడు వాడితే సరిపోతుంది. మనం చేసే రసంలో కానీ కర్రీస్లో కానీ ఇది ఒక చిటికెడు వేసి వాళ్ళకి పెట్టినట్లయితే వాళ్ళకి ఇన్స్టెంట్గా జలుబు నుంచి దగ్గు నుంచి రిలీఫ్ అనేది వస్తుంది. సో అరోమా వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసేసి మనం ఇది కాస్త చల్లారే వరకు వెయిట్ చేయాలి. చల్లారిన తర్వాత మనము వీటన్నిటిని మిక్సీ బ్లెండర్కి ట్రాన్స్ఫర్ చేసి ఫైన్ పౌడర్ లాగా యాడ్ చేసుకోవాలి. సో ఇక్కడ మనం ఆర్గానోని కూడా యాడ్ చేయాల్సి ఉంటుంది. నార్మల్గా చిన్నపిల్లల్లో జలుబు దగ్గున్నప్పుడు ఓమాకుల్ని, ఫ్రెష్ ఓమాకుల్ని నలిచి ఆ రసాన్ని ఎంటీ స్టమక్న పిల్లల్ని ఇవ్వడం వల్ల వాళ్ళు జలుబు దగ్గు అనేది తగ్గుతుంది. అలాగే ఇలా ఎండబెట్టి మనం ఓరిగానో రెడీ చేసుకొని రసంలో వాడుకోవడం వల్ల కూడా వారికి అంతే రిజల్ట్ అనేది ఉంటుంది. సో మిక్సీ బ్లెండర్కి ఇలా మెత్తని పౌడర్ లాగా చేసుకున్న తర్వాత ఇలా వేరే బౌల్లోకి ట్రాన్స్ఫర్ చేసుకున్నాను. సో ఇది ఓన్లీ ఒక పించ్ మాత్రమే వాడండి, ఎక్కువగా వాడకూడదు, ఎందుకంటే చాలా ఘాటుగా ఉంటుంది కదా. సో పిల్లలు కాస్త ఘాటుతనాన్ని అంతగా ఇష్టపడరు కాబట్టి సో ఒక పించ్ వాడితే చాలు. సో 6 months బేబీస్కి అయితే ఒక పించ్ సరిపోతుంది. సో మీ పిల్లల స్పైసీనెస్ తగ్గట్టుగా మీరు యాడ్ చేసుకోండి. సో పిల్లలు జలుబు దగ్గు ఉన్నప్పుడు ఇలా స్పైస్ పౌడర్ని ఇంట్లో రెడీ చేసుకొని వాడడం వల్ల వారికి మనం మంచి హెల్ప్ చేసిన వాళ్ళం అవుతాము. ఇలా ఈ పౌడర్ని ఇలా రెడీ చేసుకొని ఎయిర్ టైట్ కంటైనర్లో పెట్టుకుంటే మనకి 2 months వరకు ఇది స్టోర్ ఉంటుంది. చూసారు కదండి మరి ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేసి మరికొన్ని ఇలాంటి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న గంట సింబల్ని ప్రెస్ చేయడం వల్ల నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా అందుతుంది.